ขึ้น วันนี้กินมาได้จักเดือนแล้วจ้ะ กินอาทิตย์กับสามมื้อ โอ้จ้ะ ดีขึ้นแม่นบ่จ้ะ ดีขึ้นหลาย กินข้าวแซ่บ โอ้ย กินข้าวนี่ได้ตีไว้ มันสิแน่นโพด ผมก็เลยกิน มีอาการจั่งใดจ้ะที่แรกเลย โอ้ย ผมเป็นมานี่ประมาณจัก 4-5 ปีได้แล้วเด้นี่ เป็นตับไวรัสตับซีตะกี้ ไปหาหมอ หมอบอกว่าจั่งใดจ้ะ หมอเขาเจ้าก็มีแต่สิฟอกลูกเดียว ครับ กินไปอาทิตย์หนึ่งเป็นจั่งใดครับวันนี้ กินไปที่แรก มื้อที่แรก สมศักดิ์นี่ไปหาผม ผมนอนอยู่เด้ ผมบ่ฟื้นนอนเถอะ ผมแน่น สมศักดิ์เลยไปชวนผมมา นี่แหละ มากินนี่แหละ หมอบอกว่าจั่งใดจ้ะ กิน ไปหาหมอ หมอบอกว่าจั่งใดจ้ะ เอาไม้ ใกล้ลูก หมอก็ว่าผมเป็นไต ไตผมเป็นไต เขามีแต่สิฟอกผมลูกเดียว รอเวลา รอ ขอให้ผมเฮ็ดบ้านหลังหนึ่งไว้ของฟอก สมศักดิ์เลยไปแนะนำให้ผมกิน เอาให้ผมกิน ปัจจุบันดีขึ้นเนาะ อาทิตย์หนึ่งนี่ ดีขึ้น ห้วย หลายเติบอยู่ครับ ตอนนี้คุณลุงกินมื้อละจักเม็ดจ้ะ ผมกินมื้อละสองเม็ดครับ ยามมื้อเช้าสอง แต่ว่ายามมื้อแลงผมกินเม็ดหนึ่งก่อนนอน มื้อละสาม ถือว่าดีขึ้นเนาะจ้ะ ดีขึ้น เมื่อคืนผมขับรถแจ้งๆ ใช่ไหม เขาบอกว่าฝันว่ามันสิดี ผมเอาในตลาดขอนแก่น ผมขับไปได้ ครับ ขอฝากหน่อย ฝากสำหรับผู้ที่ติดตามรายการนี้นะ ฝากคนที่ว่าเป็น อันนี้กินคุณลุงแล้วสิบอกต่อว่า ผู้ใดเป็นคือผมนี่ ฝากเสริมอาหารอภิวันเนี่ย จ้ะ ผู้ใดกิน ผมได้เป็นคือผมท้องไข่ท้องบวมนี่ เป็นไตนี่ให้มากินนี่ครับ แฮปปี้วัน แฮปปี้วันครับ จ้ะ ผมฮอดจื่อซื้อบ่ได้ เพราะว่าผมก็กิน อ๋อ ก็กินจื่อซื้อบ่ได้ ครับ ซื้อนะครับ ซื้อ คุณลุงซื้อว่าจั่งใด ซื้อว่า จ้ะ จำเนียน ศรีกวนชาครับ อ๋อ จ้ะ คุณลุงอยู่บ้านใดจ้ะ บ้านอยู่ ผมอยู่บ้านวังต่อ ตำบลบ้านค้อ อำเภอเมืองขอนแก่น ข้างโรงพยาบาลศรีนครินทร์ขอนแก่นเนี่ยครับ ผู้ใดแนะนำคุณลุงจ้ะ คุณสมศักดิ์ ท่าพ่อครับ อ๋อ จ้ะ ขอบคุณคุณสมศักดิ์ ขอบคุณคุณสมศักดิ์ที่แนะนำผมครับ ให้ชีวิตดีๆ ครับ ครับผม ครับ ครับ ครับ